पार्लमेंट लो केंद्र मंत्रिवर्यु राष्ट्र प्रभुत्वम गिरिजन रिजर्वेशन पेंपुदलपै पंपिन प्रतिपादनलु राने रालेदनी राष्ट्र प्रभुत्वम नुंची एटुवंटि बिल्लु केंद्र प्रभुत्वानिकि अंदलेदनी पट्टपगलु नट्टबडि पार्लमेंट लो केंद्र मंत्री विश्वेश्वर तुडु गारु पच्ची अबद्धालु मात्लाडडं जरिगिंदि। వారు భారత పార్లమెంటరీ వ్యవస్థను దారుణంగా అవమానపరచడం జరిగింది। దేవాలయం లాంటి పార్లమెంట్‌ను దైవం లాంటి రాజ్యాంగాన్ని అవమానపరిచారు। వారి మాటలు ముఖ్యంగా తెలంగాణ రాష్ట్ర గిరిజనుల మనోభావాలను దారుణంగా దెబ్బతీశాయి। వారి మాటలు రాష్ట్ర ప్రభుత్వాన్ని కూడా అవమానపరిచే విధంగా ఉన్నాయి। ఎందుకంటే राष्ट्र प्रभुत्वम राष्ट्रम तेलीनाल्लोने शासन सभलो बिल्लु पास चेसी केंद्र होममंत्रित्व शाख पंपडं जरिगिंदी। राष्ट्रानिकी केंद्रानिकी मध्य जरिगिन उत्तर प्रत्युत्तरालनु पेरिस्ते बतकमंत पेद्दवेतुलेदु। अन्नी उत्तर प्रत्युत्तरालु जरिगिनायि कानी असलु बिल्लु रालेदु प्रतिपादने रालेदनि केंद्र मंत्री गारु मात्लाडडं इंतकंटे सिग्गुचेटि इंकोटि उंडदु। अदा प्रभुत्वमा लेना प्राइवेट कंपनीया इंको बंको बाध कल अंशमें आ प्रश्न अड़ना आयन को सोलेमो अड़ेवर उत्तम कुमार रेड्डी एंपी गार अड़ी इदे उत्तम कुमार रेड्डी गारु शासन सभलो गिरिजन रिजर्वेशन बिल्लुनु आमोदिंचिनप्पुडु वारु शासन सभ्युडु अंते कादु ई राष्ट्रानिकी कांग्रेस पार्टी पीसीसी अध्यक्षुडु आयन ఈ బిల్లుకు కాంగ్రెస్ పార్టీ ఏకగ్రీవ మద్దతు కూడా తెలిపింది। అంటే ఈ బిల్లులో భాగస్వామైన ఉత్తమ్ కుమార్ రెడ్డి గారు రాష్ట్ర ప్రభుత్వం నుంచి ప్రతిపాదన వచ్చిందని కేంద్ర ప్రభుత్వాన్ని అడగడమే ఒక సిగ్గుచేటు। అసలు నువ్వే కదా భాగస్వామివి, మీరు కూడా అసెంబ్లీలో ఉన్నారు కదా, మీ పార్టీ తరఫున ఆ రోజు జీవన్ రెడ్డి గారు అసెంబ్లీలో మాట్లాడి బిల్లుకు ఏకగ్రీవ మద్దతును కూడా ఇచ్చారు। అంటే మీ పార్టీ మీరు స్వయంగా शासन सभलो बिल्लुकु मद्दतु तेलिपि बिल्लु आमोदानिकि भागस्वामी अयिनटुवंटि उत्तम कुमार रेड्डी गारु पार्लमेंटलो राष्ट्र प्रभुत्वं नुंचि प्रतिपादन वच्चिंदा अनि अडगडमे चाला दिक्कुमालिन प्रश्न सिग्गुमालिनटुवंटि चर्य। असलु मीरु एमडगाले उत्तम कुमार रेड्डी गारिकि गिरिजनुल मीद प्रेम उंटे मा राष्ट्र प्रभुत्वं पंपिंचि इन्नेळ्ळयिंदि एंदुकु अमलु चेयलेदु अनि प्रश्न अडगाले, एप्पटिलोगु अमलु चेस्तारु अनि प्रश्न अडगाले, केंद्र प्रभुत्वानि गल्ला बट्टि निलदीयालि। कानी उत्तम कुमार रेड्डी गारु अडिगे प्रश्न एट्ला उंदंटे प्रतिपादन अंदिंदा अनि ओक अनुमानास्पदमैनटुवंटि प्रश्न अडिगाडु। अदेने वेरे राष्ट्रं वाळ्ळु अडिगिंदो इंकेवरन्न अडिगिंदो अन्न ओक सोय उंटदि। कानी मीरु सोय तप्पिंदि, मीरु आ बिल्लु पास अयिनाडु भागस्वामि मीरु, आ बिल्लुनु एकग्रीवंगा मद्दतिच्चिन पार्टी कांग्रेस पार्टी, कानी मीरे बिल्लु वच्चिंदा अनेटुवंटि विषयंगा मीरु माट्लाडडं अनेटुवंटिदि ओक पेद्द जोक्। अड़कते आ केंद्र प्रभुत्वं अधिकारिकंगा इंत करेस्पांडेंस जरिगी इन उत्तर प्रत्युत्तरालु जरिगी इंत सार्लु स्वयंगा मा एंपीलु पार्लमेंट्लो लेवनेत्तिंदु मा गौरव मुख्यमंत्री गारु रेंडु सार्लु प्रधानमंत्री गारिकि स्वयंगा लेखलिच्चि दीनि योक्क इंपार्टेंस नु तप्पकुंडा चेयालि इदि मा हक्कु राज्यांग रक्षण अनि चेप्पि प्रधानमंत्री गारिकि स्वयंगा व्रातपूर्वकंगा मुख्यमंत्री गारु चेप्पिंदि चेप्पडं जरिगिंदि। गौरव मंत्री गारु सचिवति रातोडु गारु रेंडु सार्लु केंद्र प्रभुत्वानिकि लेख रासिंदु। इंत उत्तर प्रत्युत्तरालु जरिगिते माकु राष्ट्र प्रभुत्वं नुंचि प्रतिपादने रालेदनि केंद्र मंत्री गारु चेप्पडं इंका पेद्द जोक्। प्रश्न अड़क चोक राने रेदी के प्रभुत्म के मंत्री गार इंका पेद चोक। इंकोक गम्मत विषय केंद्र मंत्री किशन रेड्डी गार राष्ट्रीय केंद्र मंत्री किशन रेड्डी गार वो बिल्लु भागस्वामी बिल्लु असेंबली पास स्वयं किशन रेड्डी गार बीजेपी शासन सभापक्ष नायक ఈ బిల్లుకు సంపూర్ణ మద్దతును ప్రకటించడం జరిగింది కిషన్ రెడ్డి గారు। ఇయల ఆ కిషన్ రెడ్డి గారే కేంద్ర ప్రభుత్వంలో భాగస్వామి, మరి ఆ కేంద్ర ప్రభుత్వమే మాకు బిల్లు రాలేదని మాట్లాడితే ఇంతకంటే దిక్కుమాలినటువంటి ప్రభుత్వాలు ఇంకేమైనా ఉంటాయా, ఇంతకంటే సభను పక్కదోబట్టడానికి ఇంకేలా అసలు మాటలు ఉంటాయా అని నేను అడుగుతా ఉన్నా।
मेरे भाग इन किशन रेड्डी गारे शासन सब लोग ट्रैबल्स को मन रिजर्वे बिल्ल को भागस्वामी आने मदत आयने के भागस्वामी आंद्र प्रभुत्मे प्रतिपादन रेदी चपड़ने विडूर निजेंगे अंत मत मन गमे फूल ड्रामा लागा फूल ड्रामा लागे एन कटे इला क्वेश्चन अड़े एंत अंदा उसे आपड़ अंतंटे अंदा अवना कदा इला पेपर अभीचा इंदो उ स्वयं साक्षात् राष्ट्र असेंबली अधिकारिकग्रीव पास बिल्लू केंद्र होम मंत्रित्व शाख को पंप जी एपड़ू मे इवे तुम रेल पद गेजिट राष्ट्र प्रभुत् असेंबली बिल्लू पास तरह गेजिट पब्लिकेशन जी गेजिट मे 29 2017 ना राष्ट्र शासन सभा अप्पटि कार्यदर्शि सदानंद गारु सदाराम गारु अप्पटि शासन सभा कार्यदर्शि सदाराम गारु मे 29 2017 ना शासन सभ नुंचि इदि केंद्र होम मंत्रित्व शाखकु पंपिनटुवंटि उत्तरं मरि इंत स्पष्टंगा ई राष्ट्रं नुंचि केंद्रानिकि पोयिंदि अंते काकुंडा దీనికి సంబంధించి కేంద్ర ప్రభుత్వం నుంచి ఎకనాలజ్మెంట్ కూడా రాష్ట్ర ప్రభుత్వానికి అందింది. దాని మీద హోమ్ మంత్రిత్వ శాఖ గిరిజన మంత్రిత్వ శాఖను వివరణ కోరితే గిరిజన మంత్రిత్వ శాఖ అంతకంటే సందంగా ఉన్నది. అవునా కాదా? ఇలా ఎందుకంటే నేను ఆ పేపర్లన్నీ కూడా మీకు ఇచ్చాను. ఇందులో ఉన్నాయి స్వయంగా. సాక్షాత్ రాష్ట్ర అసెంబ్లీలో అధికారికంగా ఏకగ్రీవంగా పాస్ అయినటువంటి బిల్లు కేంద్ర హోమ్ మంత్రిత్వ శాఖకు పంపడం జరిగింది. ఎప్పుడు? మే 29 2017 ఇది తెలంగాణ గెజిట్ రాష్ట్ర ప్రభుత్వం అసెంబ్లీలో బిల్లు పాస్ అయిన తర్వాత గెజిట్ పబ్లికేషన్ జరిగి ఈ గెజిట్ ను మే 29 2017 నాడు రాష్ట్ర శాసనసభ అప్పటి కార్యదర్శి సదానంద్ గారు సదారామ్ గారు అప్పటి శాసనసభ కార్యదర్శి సదారామ్ గారు మే 29 2017 నాడు శాసనసభ నుంచి ఇది కేంద్ర హోమ్ మంత్రిత్వ శాఖకు పంపినటువంటి ఉత్తరం. మరి ఇంత స్పష్టంగా ఇది రాష్ట్రం నుంచి కేంద్రానికి పోయింది. అంతే కాకుండా దీనికి సంబంధించి కేంద్ర ప్రభుత్వం నుంచి ఎకనాలజ్మెంట్ కూడా రాష్ట్ర ప్రభుత్వానికి అందింది. దాని మీద హోమ్ మంత్రిత్వ శాఖ గిరిజన మంత్రిత్వ శాఖను వివరణ కోరితే గిరిజన మంత్రిత్వ శాఖ అప్పటి జాయింట్ సెక్రటరీ డిప్యూటీ సెక్రటరీ దిలీప్ కుమార్ కూడా ఈ లేక దిలీప్ కుమార్ గారు ఇది కరెక్టే తెలంగాణ రాష్ట్రంలో కనీసం 9.08 కంటే రిజర్వేషన్ తగ్గకుండా తెలంగాణ రాష్ట్ర గిరిజనులకు రిజర్వేషన్ కల్పించాలని కేంద్ర గిరిజన మంత్రిత్వ శాఖ కేంద్ర హోమ్ శాఖకు రాసిన ఉత్తరం ఇది. ఇంత స్పష్టంగా ఉంది. ఇక మన రాష్ట్రం నుంచి ప్రతిపాదనలు పొందే మన బిల్లు పంపందే కేంద్ర గిరిజన శాఖ కేంద్ర హోమ్ మంత్రిత్వ శాఖకు రాస్తదా? ఇంతకంటే సాక్ష్యం ఏం కావాలి? దీని తర్వాత కూడా ముఖ్యమంత్రి గారు స్వయంగా రెండుసార్లు ప్రధానమంత్రి గారిని 2018 2019 రెండు సార్లు కూడా ముఖ్యమంత్రి గారు స్వయంగా ప్రధానమంత్రి మోడీ గారికి కలిసి వారు రాసినటువంటి లేఖలు ఇవి. 2018లో ఒకసారి రాశారు. 2019లో కూడా స్వయంగా వెళ్ళి ప్రధానమంత్రి గారికి ఇది మా రాష్ట్ర గిరిజనులకు అన్యాయం జరుగుతూ ఉంది, మీరు తక్షణమే ఇది అమలు చేయాలి, ఇది రాజ్యాంగపరంగా మా హక్కు అని చెప్పి ముఖ్యమంత్రి గారు సవివరంగా చెప్పి గట్టిగా ఇది తక్షణమే చేయాలని చెప్పి కూడా కేంద్ర ప్రభుత్వాన్ని ప్రధానమంత్రి గారిని కూడా కోరడం జరిగింది. అధ్యక్ష దాని తర్వాత ఈరోజు ఈ కాపీలు కూడా మేము మీడియా మిత్రులందరికీ కూడా అందించాం. దాని తర్వాత సత్యవతి రాథోడ్ గారు వారు కూడా గిరిజన సంక్షేమ మంత్రిగా రెండుసార్లు సత్యవతి రాథోడ్ గారు 2021 2022 కేంద్ర హోమ్ మంత్రి అమిత్ షా గారికి కేంద్ర గిరిజన శాఖ మంత్రివర్యులు అర్జున్ ముండా గారికి కూడా లేఖ రాయడం జరిగింది. వారి నుంచి రిప్లైస్ కూడా వచ్చినాయి. గమ్మత్ ఏంటంటే హోంమంత్రి అమిత్ షా గారు కూడా సత్యవతి రాథోడ్ గారికి రిప్లై ఇచ్చారు. అదేవిధంగా కేంద్ర గిరిజన శాఖ మంత్రి అర్జున్ ముండా గారు కూడా సత్యవతి రాథోడ్ గారికి రిప్లై ఇచ్చారు.
ఆ లెటర్ కాపీలు కూడా మీకు ఇవ్వడం జరిగింది. ఇది అర్జున్ ముండా గారు సత్యవతి రాథోడ్ గారికి రాసినటువంటి లేఖ. అదే విధంగా అమిత్ షా గారు కూడా మన గిరిజనులకు రిజర్వేషన్లు పెంచాలని మా బిల్లును తక్షణమే ఆమోదించాలని రిజర్వేషన్లను తక్షణమే అమల్లోకి తేవాలని చెప్పి సత్యవతి రాథోడ్ గారు రాసిన లేఖకు ఇది అమిత్ షా గారు రాసినటువంటి రిప్లై. అంటే ఇంత స్పష్టంగా రాష్ట్ర కేంద్ర ప్రభుత్వాల మధ్య ఉత్తర ప్రత్యుత్తరాలు జరిగినాయి. మూడు ఉత్తరాలు వచ్చినాయి కేంద్ర ప్రభుత్వం నుంచి. ఒకటి అమిత్ షా గారు రాశారు, రెండవది అర్జున్ ముండా గారు రాశారు, మూడవది అజయ్ కుమార్ మిశ్రా కేంద్ర గిరిజన సంక్షేమ సహాయ మంత్రి అజయ్ కుమార్ మిశ్రా గారు కూడా రాష్ట్ర ప్రభుత్వానికి లేఖ రాశారు.